왕자로 사랑받고 싶은 마음아. 너 수치 주고 미워해서 미안해. 들킬까봐 두렵다고 외면해서 미안해. 네가 올라오면 사람들이 날 비난할 것 같았어. 네가 무슨 왕자냐? 능력도 없고 배경도 없고 돈도 없고 아무것도 없는데 하면서 나를 수치 주고 손가락질할까봐 애써 너를 외면하고 아닌 척했어. 사실은 정말로 너와 함께 사랑받고 싶었단다. 신분이 왕자가 아니라 왕자처럼 그런 소중한 존재로 그렇게 대접받고 나에게 오는 모든 인연들에게 대접해주고 싶었던 거야. 너는 예쁜 아기인데 너 자신을 왕자처럼 존귀한 존재로 인정해주고 세상 사람들에게도 왕자, 공주로 인정해주고 싶은 멋진 남자인데 그런 너를 수치스럽다고 사람들이 비난할까봐 수치 줄까봐 두렵다고 외면하고 버려서 미안해. 이제 널 인정해줄게. 나는 왕자라고, 마음의 왕자라고, 왕자처럼 살 거라고. 그렇게 귀한 존재로 나를 인정하고 나에게 오는 모든 인연들을 귀한 존재로 대접하면서 또 그렇게 대접받으면서 사랑으로 살 거라고 너에게 얘기해주고 싶어. 왕자로 사랑받고 싶은 마음아, 우리 그렇게 살자. 왕자처럼 그렇게 소중한 존재로 소중하게 대접받고 대접하면서 아름답게 살자. 이제껏 살면서 나를 수치주고 남자로 나를 열등하다고 무시하고 버리고 미워해서 열등이 남자를 만들었는데 이제부터는 너를 왕자처럼 대접하고 인정해서 사랑줘서 왕자처럼 멋지고 훌륭한 그런 남자로 만들 거야. 나를 만나는 모든 남자들은 왕자로, 여자들은 공주로 대접해서 그들을 존귀한 존재로 만들어줄 거야. 왕자로 사랑받고 싶은 마음아, 나에게 와줘서 고마워. 내가 얼마나 소중하고 존귀한 존재인지 알게 해줘서 고마워. 너를 비난하고 수치 준 거 정말 미안해. 이제부터는 왕자로 살 거야. 행복하고 멋있는 왕자로. 너를 사랑한다. 나를, 내 존재를 존귀하다고 알려준 너를 사랑한다. 그리고 고마워. 나에게 와줘서 정말 고마워.